살림고수가 몰래 쓰는 미니 쌀통. 그동안 벌레 생겨서 쌀 버리고 멀리 있고 옮기기 큰 쌀통으로 불편했다면 너플랜 미니 쌀통이 딱이에요. 4중 밀폐력으로 뚜껑 닫으면 따닥 하고 잠기는 그 소리. 아, 이제 습기랑 벌레는 이제 입장 금지구나 느낌이 와요. 계량컵이 뚜껑이라 번거롭지 않아 편하고. 냉장고에 쏙 들어갑니다. 쌀도 넣고 파스타, 국수, 커피도 넣고 어느 순간 시리얼까지 들어가 있어요. BPA 프리라 안심하고 이것저것 담다 보면 자연스럽게 싱크대 정리시켜주는 마법템으로 변신. 주방이 깔끔해지니 어찌나 편한지. 주부님들 습기 걱정 없이 신선 보관하고 다용도 잡곡통으로 살림 편하게 해요.